ఎక్కిళ్ళు ఎందుకు వస్తాయో మీకు తెలుసా? ఎక్కిళ్లకు కారణం ఛాతీని, కడుపును వేరు చేసే డయాఫ్రామ్ పొర హఠాత్తుగా సంకోచించడం. దీంతో స్వరపీఠిక కొద్దిసేపు మూసుకుపోయి ఒక రకమైన చప్పుడు వస్తుంది. ఇవే ఎక్కిళ్ళు. వీటికి మూలం డయాఫ్రామ్ చికాకుకు గురవ్వడం లేదా డయాఫ్రామ్ పొరకు నాడీ సంకేతాలు అందకపోవడం. చాలా వరకు ఎక్కిళ్ళు కొద్దిసేపటికి వాటంతటవే తగ్గిపోతాయి. వేగంగా నీళ్లు గుటక వేయడం, చల్లటి నీరు తాగడం, గొంతులో నీళ్లు పోసుకుని పుక్కిలించడం, నిమ్మకాయ ముక్క చప్పరించడం, చక్కెర తినడం, కాసేపు శ్వాస బిగపెట్టడం, మోకాళ్ళు ఛాతి దగ్గరకు బిగ్గరగా లాక్కోవడం వంటి చిట్కాలు ఎక్కిళ్ళు తగ్గడానికి తోడ్పడతాయి.